สองเงือก แล้วก็มาต่อกับตุ๊เจ้า อาตมาพระครูไพศาลสูตรกร เจ้าอาวาสวัดทุ่งปากเกร็ด ตำบลหนองหาน อำเภอสันทราย จังหวัดเจียงใหม่ ศรัทธาญาติโยม ตะกี้ตุ๊เจ้าได้จับใจ๋ความของต้านอารายไว้อยู่หั้นประก๋านนึ่ง คำว่า สิ่งตี้บนโลกใบนี้บ่สามารถตี้จะขาดได้ นั้นก็คือคำว่าน้ำ น้ำเป๋นสิ่งหล่อเลี้ยงชีวิตทุกสิ่งทุกอย่าง น้ำจะเกิดขึ้นได้โดยก๋านตี้ว่ามีความอุดมสมบูรณ์ บนโลกใบนี้เฮาจะหันว่าน้ำเป๋นส่วนใหญ่ มีน้ำเป๋นส่วนใหญ่ ในชีวิตของคนเฮาก็เช่นเดียวกั๋น น้ำก็เป๋นส่วนใหญ่ในชีวิต ในร่างกายของคนเฮานั้นจะต้องมีคำว่าน้ำ สิ่งตี้เป๋นน้ำ นามธรรมก็คือน้ำอกน้ำใจ๋ มันก่อหื้อเกิดแห่งความปราโมทย์ ก่อหื้อเกิดแห่งความปีติยินดีเกิดขึ้น โยมป้อโยมแม่ วันนี้ตุ๊เจ้าก็ได้จะอู้เกี่ยวกับสิ่งตี้คนเฮานั้นจะหันกั๋นได้ว่าเฮาก็ได้อู้ได้จ๋าหลากเรื่องราวไปต่างๆ นานา เฮาผ่อไปดูมาศรัทธาญาติโยมตังหลาย คนเฮามันก็มีเพียงแค่คำว่า กิเลส โลภ โกรธ หลง อิจฉา ริษยา นี่ก็คือเป๋นพื้นฐาน แต่สิ่งตี้เฮาเอาชนะสิ่งเหล่านี้ได้ก็คือก๋านหื้อจิตใจ๋ของเฮานั้นมีคำว่าสติอยู่เสมอ จิตใจ๋ของเฮาจะมีสติอยู่ได้ ก็คือน้ำอกน้ำใจ๋ ก็เพราะว่าด้วยก๋านฝึก มันก่อหื้อเกิดแห่งความปราโมทย์ ก่อหื้อเกิดแห่งความปีติยินดีเกิดขึ้น โยมป้อโยมแม่ วันนี้ตุ๊เจ้าก็ได้จะอู้เกี่ยวกับสิ่งตี้คนเฮานั้นจะหันกั๋นได้ว่าเฮาก็ได้อู้ได้จ๋าหลากเรื่องราวไปต่างๆ นานา เฮาผ่อไปดูมาศรัทธาญาติโยมตังหลาย คนเฮามันก็มีเพียงแค่คำว่า กิเลส โลภ โกรธ หลง อิจฉา ริษยา นี่ก็คือเป๋นพื้นฐาน แต่สิ่งตี้เฮาเอาชนะสิ่งเหล่านี้ได้ก็คือก๋านหื้อจิตใจ๋ของเฮานั้นมีคำว่าสติอยู่เสมอ จิตใจ๋ของเฮาจะมีสติอยู่ได้ ก็เพราะว่าด้วยก๋านฝึก ด้วยก๋านฟัง มันก่อหื้อเกิดแห่งความว่าปัญญา และมันจะมีคำว่าเตือนสติเกิดขึ้น โยมป้อโยมแม่ วันนี้ตุ๊เจ้าก็กึ๊ดเถิงเกี่ยวกับก๋านสั่งสมบุญญาบารมี หลายภพหลายชาติ ขององค์สมเด็จพระสัมมาสัมพุทธเจ้านามว่าโคตมะ คือองค์ศาสดาของเฮา ศรัทธาญาติโยมตังหลาย จะหันได้ว่าพระพุทธองค์นั้นกว่าจะมาเป๋นพระพุทธเจ้าสัมมาสัมโพธิญาณ ตรัสรู้ได้ ก็จะหันได้ว่าองค์สมเด็จพระสัมมาสัมพุทธเจ้าก็คือเป๋นก๋านตี้คนเฮานั้นใจ๊ในเรื่องก๋านนับ แต่อสงไขย แปลว่าบ่สามารถตี้จะนับได้ว่ามันกี่จาติกี่ภพ กี่กัปกี่กัลป์ แต่เฮาจะหันได้ว่าก๋านตี้เฮาฮู้จักความมา เป๋นมาเป๋นไป ของพระพุทธเจ้า จะหันได้ว่าก่อนตี้ประวัติศาสตร์พระพุทธศาสนานั้น จะบังเกิดบนโลกใบนี้ จะมีหันได้ว่า พระพุทธเจ้านั้น มีหลายรูป มีหลายองค์ตวยกั๋น เฮาจะหันได้ว่าประเภทตี้นึ่ง เรียกว่าปัญญาธิกะพุทธเจ้า พุทธเจ้าเหล่านี้จะเป๋นพระพุทธเจ้าตี้มีสติปัญญาสูง จะต้องบำเพ็ญเพียรบารมีสั่งสมอยู่มาก และจึงจะมาสั่งสอนบอกหื้อผู้คนเหล่านั้นได้สั่งสมบุญญาบารมี พระพุทธองค์ พุทธเจ้าในปัญญาธิกะพุทธเจ้านี้ต้องสั่งสมบุญญาบารมีเถิง 20 อสงไขย ครับ ปายแสนมหากัป และเฮาจะหันได้ว่า พระพุทธเจ้านามว่าโคตมะ เป๋นประเภทตี้สอง เรียกว่าสัทธาธิกะพุทธเจ้า ก็คือองค์ปัจจุบัน เฮาจะหันได้ว่าพระพุทธองค์นั้นบำเพ็ญเพียรมามากกว่า 40 อสงไขย สั่งสมบุญญาบารมีปายแสนมหากัป และก็เป๋นสิ่งตี้เฮาจะหันว่าพระพุทธเจ้าประเภทตี้สาม เรียกว่าวิริยะธิกะพุทธเจ้า พุทธเจ้าผู้มีสติปัญญา ต้องสั่งสมบุญญาบารมียาวนานเถิง 80 อสงไขย ปายแสนมหากัป อย่างพระศรีอริยเมตไตรย ตี้จะเป๋นพุทธเจ้าองค์ต่อไป นอกจากนี้เฮาจะหันแบ่งว่าพระพุทธเจ้ามีอยู่สองอย่างตวยกั๋น ก็เรียกว่าสัมมาสัมพุทธเจ้า หมายถึงว่าพุทธเจ้าผู้ตรัสรู้ชอบได้โดยพระองค์เอง และนำความรู้นั้นมาสั่งสอนสรรพสัตว์ทั้งหลาย เหมือนกับพระพุทธองค์โคตมะโคดมนี้ อย่างตี้สองนั้นเป๋นพระปัจเจกพุทธเจ้า ตรัสรู้ชอบได้โดยพระองค์เอง แต่บ่สามารถตี้จะนำหลักธรรมคำสอนนั้นมาหื้อผู้อื่นฮู้ได้ นี่ก็เป๋นสิ่งตี้เฮาจะหันได้ว่า นี่ในความมาเป๋นมาเป๋นไปของตี้คนเฮานั้นกว่า จิตใจ๋ของคนเฮาจะเข้าสู่พระนิพพานอันเหนือสุขเหนือทุกข์ไปต่างๆ มันต้องใจ๊ระยะเวลาอันยาวนาน ในระยะเวลาตี้เปิ้นฮ้องว่าความแตกต่าง แต่ละกัปจะมีพระพุทธเจ้า มันก็มีอยู่ในช่วงนึ่ง สุญญกัป ก็หมายถึงว่า กัปนั้นบ่มีคำว่าพระพุทธเจ้าตี้จะมาบังเกิดบนโลกใบนี้ แม้กระทั่งองค์เดียว ประการตี้สองก็คือสาระกัป ก็หมายถึงพระพุทธเจ้าจะมาบังเกิดเพียงแค่องค์เดียวตลอดทั้งกัป มัตตกัป หมายถึงกัปตี้พระพุทธเจ้ามาบังเกิดเพียงแค่สองพระองค์ตลอดทั้งกัป วรกัป หมายถึงจะมีพระพุทธเจ้าบังเกิดอยู่สามพระองค์ตลอดทั้งกัป สาระมันดะกัป สาระมันดะกัป หมายถึงคำว่า กัปตี้มีพระพุทธเจ้าบังเกิดสี่พระองค์ และก็ภัทรกัป ก็คือหมายถึงในปัจจุบัน มีพระพุทธเจ้าทั้งหมดทั้งสิ้นอยู่ห้าพระองค์ พระองค์ต่อไปก็คือพระศรีอริยเมตไตรยตี้จะมาบังเกิด ก็มีครูบาอาจ๋ารย์เปิ้นก็ได้บอกไว้ว่า ถ้าผู้ใดได้ฟังมหาจาตุตึง 13 กัณฑ์ในวันเดียว ก็ถือว่าบุคคลนั้นจะได้ไปเกิดในยุค ของพระศรีอริยเมตไตรย นี่โยมป้อโยมแม่ตี้ตุ๊เจ้าได้อู้นี้ เฮาก็จะหันได้ว่า สิ่งอะหยังเล่าตี้จะทำหื้อคนเฮานั้นจะมีความหลุดพ้น สิ่งอะหยังเล่า สิ่งตี้เฮาจะได้มีความสมปรารถนา นั้นก็เป๋นสิ่งตี้เฮาจะหันได้ว่า กำว่า อธิษฐาน เหมือนดังอดีตชาติของเจ้าชายสิทธัตถะ ตี้ตรัสรู้เป๋นมาพระสัมมาสัมโพธิญาณองค์ปัจจุบันนามว่าโคตมะนี้ ในภพก่อนๆ มีครั้งนึ่ง ก็คือ มีพระพุทธเจ้านามว่าทีปังกร ได้ทำนายกับดาบสคนนึ่งตี้มีความเลื่อมใส ศรัทธาญาติโยมตังหลาย ดาบสคนนี้เป๋นสิ่งตี้เฮาจะหันได้ว่ามีความเลื่อมใส ในตั๋วขององค์สมเด็จพระสัมมาสัมพุทธเจ้าอยู่มาก และเป๋นสิ่งตี้เฮาจะหัน ก็คือดาบสนามว่าสุเมธ และเป๋นสิ่งตี้เฮาจะหันได้ว่า สุเมธนี้เป๋นดาบส เป๋นนักพรต เป๋นนักบวช เป๋นฤๅษี และก็เป๋นผู้ตี้มีก๋านเจริญพิจารณากรรมฐาน เพียงแค่ 7 วันก็ได้อภิญญาสมาธิ ได้อภิญญาห้า สมาบัติแปด และมีอิทธิฤทธิ์ เหาะเหินเดินอากาศได้ มีอยู่วันนึ่งศรัทธาญาติโยมตังหลาย ถนนหนตางตี้จะเป๋นเสด็จของพระสัมมาสัมพุทธเจ้านามว่าทีปังกร แล้วดาบสคนนี้ก็หันได้ว่า อยากจะหื้อพระพุทธเจ้านามว่าทีปังกรนี้ได้ข้ามหลังตั๋วเอง ซึ่งมีพื้นตี้มันเป๋นชื้อแฉะ แล้วก็ได้นอนกราบ แล้วได้นอน เปิ้นฮ้องว่านอนหมอบ แล้วหื้อพระสัมมาสัมพุทธเจ้านามว่าทีปังกรนั้นได้ข้าม เมื่อข้ามเสร็จแล้ว ศรัทธาญาติโยมตังหลาย แล้วก็เป๋นสิ่งตี้เฮาจะหันแหมประก๋านนึ่งว่า ดาบสคนนี้ก็ได้อธิษฐาน แล้วว่าจะเป๋นพระสัมมาสัมพุทธเจ้า สุเมธดาบสคนนี้ก็ได้ตั้งจิตอธิษฐาน แล้วพระพุทธเจ้าทีปังกรก็ได้พยากรณ์ว่า ในภัทรกัปหน้านี้ ดาบสคนนี้จะเป๋นพระสัมมาสัมพุทธเจ้า นามว่าโคตมะ มีบิดาชื่อว่าสุทโธทนะ และมีมารดาชื่อว่าสิริมหามายา มีภรรยาชื่อว่านางพิมพายโสธรา ศรัทธาญาติโยมตังหลาย เหตุก๋ารณ์เช่นนี้ก็เป๋นสิ่งตี้เฮาจะหันได้ว่า พระพุทธเจ้านามว่าทีปังกรก็ยังได้ทำนายว่าจะมีอายุ 80 พรรษา และมีพระวรกายสูงเถิง 20 ศอก 20 ศอกก็หมายเถิงก็ว่ากี่เมตรอะ อันนี้เฮาก็บ่หันเนาะ โยมป้อโยมแม่ มันจะเป๋น 10 เมตรเนาะ หื้อเป๋น 10 เมตร แล้วก็มีกุลสตรีท่านนึ่ง ตี้จะมาไหว้พระพุทธเจ้าทีปังกรเช่นเดียวกั๋น ศรัทธาญาติโยมตังหลาย แต่ก็หันได้ว่า หันว่าดาบส ผู้มีรูปงามสวยงาม ก็ได้อยากจะถวาย แม่ญิงคนนี้จื้อว่าสุมิตรา ศรัทธาญาติโยม สุมิตรา เป๋นสิ่งตี้จะหันว่า พระพุทธองค์ สุมิตรานี้ก็มีความปรารถนาตี้ว่า เมื่อเฮาบ่สามารถตี้จะปรารถนาในเป๋นพระพุทธเจ้าได้ เฮาขอเป๋นผู้อุปถัมภ์ยังพระสุเมธดาบสคนนี้ และจะหันได้ว่าพระอานิสงส์มันก็ส่งผลเป๋นกู้บุญกั๋น ก็คือครั้งนึ่ง ในสร้างบารมี ทานบารมี ก็คือเวส สมัยพระพุทธองค์เป๋นโพธิสัตว์อยู่ในเวสสันดร ก็คือเป๋นพระนางมัชชี มาในยุคปัจจุบันก็เป๋นนางยโสธรา หรือว่าพิมพานั่นเอง นี่โยมป้อโยมแม่ ก็เป๋นสิ่งตี้คนเฮานั้นจะหันกั๋นได้ นี่ก็คือก๋านสั่งสมบุญญาบารมีของเฮาเอง แล้วตุ๊เจ้าก็จะอู้เถิงไปแหมประก๋านนึ่งว่า ได้มีกำว่านิทานชาดก เป๋นเรื่องราว เป๋นสิ่งตี้คนเฮานั้นจะหันได้ว่า มันอยู่ในพระไตรปิฎก เป๋นชาดก พูดเถิง อู้เถิง ก๋านสั่งสมบุญญาบารมีของพระสัมมาสัมพุทธเจ้า นามว่าโคตมะ องค์ปัจจุบันเนี่ย มีบางจาติก็เกิดเป๋นมนุษย์ บางจาติก็เกิดเป๋นสัตว์ เป๋นสัตว์เดรัจฉานก็มี ตี้เฮาฮ้องกั๋นว่า พระเจ้า 500 จาติ มีอันจาติจาตินึ่ง ศรัทธาญาติโยม มันก็มีคติธรรมแฝงมาตวยเนาะ เอาตุ๊เจ้าจะได้อู้จ๋าเกี่ยวกับคติธรรมแฝงมาตวย มีครั้งนึ่ง ศรัทธาญาติโยมตังหลาย จะเป๋นจาติใดก็บ่ฮู้อะ มีป้อก๊าอยู่สองคนตี้ก๊าขายในต่างแดน จะต้องผ่านทะเลทราย ป้อก๊าสองคนนี้เปิ้นฮ้องว่าป้อก๊าโง่ กับว่าป้อก๊าฉลาด แต่เป๋นสิ่งตี้คนเฮานั้นจะหันกั๋นได้ว่า เปื้อนตังสองคนนี้มีความตกลงกั๋นว่าจะเอาสิ่งของนั้นไปก๊าไปขายแลกเปลี่ยน เอามาเปื้อตี้จะเอาเงินเอาทองมาจุนเจือครอบครัวของตั๋วเอง ป้อก๊าโง่คนนี้ก็มีบริวารอยู่ 500 ป้อก๊าผู้มีปัญญาอันฉลาดก็มีอยู่ 500 เช่นเดียวกั๋น ป้อก๊าโง่กับป้อก๊าฉลาดนี้ก็ได้มาตกลงกั๋นว่า ใผจะนำทางไปก่อน ป้อก๊าโง่คนนี้ก็โดยความคิดของเขาว่า เฮาจะนำทางไปก่อน และเฮาจะไปหื้อขบวนล้อเกวียนมีโค หื้อได้กิ๋นหญ้ากิ๋นอะหยัง แล้วป้อก๊าตี้ไปทีหลัง หญ้าน้ำอะหยังก็คงจะหมดไป นี่ก็คือความคิดของเขานั่นเอง ป้อก๊าโง่คนนี้ก็ได้พาพรรคพวกได้ตกลงบอกหื้อเปื้อนกับป้อก๊าคนตี้มีความฉลาดว่า เฮาจะไปก่อน ป้อก๊าผู้ฉลาดก็บอกว่า เออ นำไปก่อนก็ดี ป้อก๊าโง่คนนี้ก็ได้นำบริวารเถิง 500 คนนั้นปากั๋นไป บังเอิญศรัทธาญาติโยมตังหลาย ปากั๋นไปก็ได้เตรียมอาหารก๋านกิ๋น เตรียมน้ำใส่โอ่งไปอยู่มากมาย เพื่อตี้ว่าจะบ่หื้อมันขาดแคลน เพื่อตี้จะได้กิ๋นน้ำตลอดทางในก๋างทะเลทราย แต่บังเอิญศรัทธาญาติโยมตังหลาย ก่อนตี้จะเข้าเถิงป่าทะเลทราย มันก็มีป่าอยู่ป่านึ่ง เป๋นตี้อาศัยของเขาว่ายักษ์ ศรัทธาญาติโยมตังหลาย ยักษ์ ยักษ์กิ๋นคนเนี่ยนะ ในชาดกเปิ้นกล่าวไว้ แล้วก็จะหันได้ว่ายักษ์มีอยู่สองคนก็ได้นำเกวียน เปิ้นฮ้องว่าเดินสวนทางกั๋นเนาะ แล้วจะหันได้ว่าเนรมิตร่างก๋ายหื้อเป๋นมนุษย์และมีความเปียะชุ่มฉ่ำด้วยน้ำต่างๆ ก็ผ่านมา คนเฮาผ่านไปผ่านมา คนเฮาก็ตั๊กกั๋นเนาะ โอ้ จะไปก๊าตางใด ว่าก็ว่าไปก๊าแหมเมืองนึ่ง แล้วอะหยังแล้วบ่เหลือ บรรทุกอะหยังแล้วบ่เหลือ นี่ยักษ์ถาม โอ้ ยักษ์ถามว่า น้ำ บรรทุกอะหยังแล้วบ่เหลือ น้ำก่า อี้เนาะ น้ำในหม้อโอ่งของเฮาเนี่ย โอ้ น้ำเฮาเป๋นเสบียงอย่างดี ยักษ์ตั๋วนั้นก็บอกว่า จะไปเอาน้ำไปอิหยัง นักเสียบ่ดาย ในป่าตางข้างหน้าเนี่ย ฝนตกชุ่มฉ่ำ น้ำห้วยน้ำหนอง โอ้ มีมากมาย จะเอาไปเป๋นสัมภาระอิหยังนักบ่ดาย น้ำมันก็ตึงนักแต๊เนาะ ศรัทธาญาติโยมตังหลาย เมื่อคนเฮามันขาดปัญญาก๋านพิจารณา ป้อก๊าโง่คนนี้ ก็ได้มีความเจื้อในยักษ์ตี้เนรมิตเป๋นมนุษย์ ศรัทธาญาติโยมตังหลาย โอ้ ป้อก๊าโง่ก็บอกว่า ขอบคุณเน่อตี้บอกกล่าว บ่าเดี่ยวนี้ หมู่เฮาจะเอาน้ำไปอิหยัง ไปเซาะกิ๋นน้ำตางหน้า ปากั๋นตุ๊บป้อโอ่งน้ำแตก จ๋นน้ำบ่มีสักอย่างสักหยด ศรัทธาญาติโยมตังหลาย เป๋นสิ่งตี้คนเฮานั้นบ่มีกำว่าพิจารณาถ่วงแท้ถ้อยคำของคนอื่น และบ่ได้พิจารณาแห่งกำว่าสิ่งแวดล้อมตี้มันเกิดขึ้น ทะเลทรายมันก็ตึงบ่มีฝนอยู่แล้วน่ะ ศรัทธาญาติโยมตังหลาย และเฮาจะหันกั๋นได้ว่า เมื่อป้อก๊าโง่ปาพวกบริวาร เดินผ่านรัฐของทะเลทรายตี้จะไปเมือง เปื้อจะไปก๊าไปขาย อยู่หลายร้อยโยชน์ตวยกั๋น และจะหันได้ว่า บริวารลูกสมุนตังหลาย ก็เกิดตี้มีความอยากน้ำอะหยังเกิดขึ้น และก็ถามว่า มีตี้ไหนน้ำอะ หัวหน้า เขาบอกว่าฝนตกขนาดนั้นตังในนี้ ฝนตก ฝนตกตี้ไหน ยังบ่หันหยังน้ำอะหยังสักอย่าง โอ้ ศรัทธาญาติโยมตังหลาย เมื่อมีความหิวกระหายเกิดขึ้น ป้อก๊าโง่กับบริวารก็ได้นอนหลับพักผ่อน ตกเมื่อคืนมา ยักษ์มายับกิ๋น เหลือก้าโครงกระดูก ตั้งสั่งไว้หั้น โอ้ ศรัทธาญาติโยมตังหลาย ระยะเวลาผ่านไปประมาณสักเดือนนึ่ง ป้อก๊าผู้มีปัญญาอันฉลาด ก็ได้หันได้ว่า ก็ปากระบวนออกเดินทาง และก็ไปปะยักษ์ตี้เนรมิตร่างก๋ายเป๋นมนุษย์ มีเสื้อผ้าชุ่มด้วยน้ำเช่นเดียวกั๋น และก็ได้ไต่ถามยังป้อก๊าผู้ฉลาด เฮาก็จะไปก๊าขายยังแหมเมืองนึ่ง ต้องเดินป่าลัดทะเลทราย โอ้ ยักษ์ก็ถามว่า บรรทุกอะหยังนักขนาด เสบียงเนาะ เสบียงอยู่ลำนึ่ง มีน้ำมีอาหารอะหยัง เปื้อตี้เฮา ต้องเดินผ่านลัดทะเลทราย จะต้องใจ๊น้ำใจ๊อาหารก๋านกิ๋น หมู่ยักษ์นั้นก็บอกว่า จะเอาไปอะหยัง น้ำนัก ในป่าเขาเนี่ย ฝนตกขนาด ผ่อตั๋วเฮาชุ่มขนาด เมื่อป้อก๊าผู้มีปัญญาอันฉลาดนั้น ได้ฟังอย่างนั้นก็ได้ถามสอบสวนและก็ได้พิจารณาว่า ฟ้าฮ้อง เฮาจะได้ยินเสียงมันสักกี่โยชน์ ประมาณสัก 3 โยชน์ 3 โยชน์ครับ บ่าเดี่ยวนี้เฮาได้ยินเสียงฟ้าฮ้องหรือไม่ บ่ได้ยิน แล้วเฮาจะหันเมฆฝนเนี่ยสักกี่โยชน์ 5 โยชน์ครับ บ่าเดี่ยวเฮาหันฝนก่อ บ่หันครับ บ่มีเลย บ่มีเค้าเลย และเฮา ก่อนฝนจะตกจะต้องมีกำว่าลม แล้วลมพัดผ่านเฮาไปก็บ่มีเลย ฉะนั้นเนี่ย เฮาจะไปฟั่งเจื้ออะหยังง่ายๆ บุคคลสองคนนี้อาจจะเป๋นยักษ์เนรมิตก๋ายกั๋นมาได้ เมื่อเป๋นก๋านเช่นนั้น ก็บ่ได้ตุ๊บหม้อน้ำอะหยังสักอย่าง ศรัทธาญาติโยมตังหลาย ก็ได้เดินผ่านทะเลทรายไปก๊าขายแหมเมืองนึ่ง แล้วก็ปิ๊กมา ก่อนตี้จะข้ามไปแหมเมืองนึ่งนั้น หันเค้าโครงกระดูกของป้อก๊าโง่ ป้อก๊าผู้ฉลาดก็บอกว่า เนี่ย คนเฮาเนี่ย บ่ได้กึ๊ดอะหยังหื้อรอบคอบ ไปหวังกิ๋นน้ำบ่อหน้า มันก็ต๋ายอย่างเดียว เมื่อป้อก๊าผู้ฉลาดไปขายครัวแล้วก็ปิ๊กมาโดยความสวัสดิภาพ สาดกเรื่องนี้ ศรัทธาญาติโยมตังหลาย ก็จะหันกั๋นได้ว่า เป๋นสิ่งตี้คนเฮานั้นจะไปหวังอะหยังมากมาย จะไปหวังกิ๋นน้ำบ่อหน้า จะไปหวังว่ามันตึงมี เป๋นสิ่งตี้คนเฮานั้นจะหันกั๋นได้ว่า นี่ก็คือ เมื่อเฮาได้ยินได้ฟัง แต่เฮายังบ่หันเตื้อ จะไปฟั่งเจื้อ อย่างกับหลักธรรมกำสอนของพระพุทธองค์ พุทธองค์ก็บอกว่าจะไปเจื้ออะหยังง่ายๆ จะไปเจื้อต๋ำรา จะไปเจื้อสิ่งตี้บอกเล่าขานกั๋นมา จะไปเจื้อ ยังก๋านอู้ก๋านจ๋าว่าคนนั้นเป๋นครูบาอาจ๋ารย์ของเฮา ก็คือกาลามสูตร แล้วจะไปฟั่งเจื้อในก๋านกำว่าพยากรณ์ สิ่งใดตี้บ่ได้ลงมือ บ่ได้สัมผัสด้วยมือ บ่ดูด้วยต๋า บ่ได้ฟังด้วยหู เฮาจะไปฟั่งเจื้อ นี่บางคนบางต้าน ศรัทธาญาติโยมตังหลาย เฮาจะหันได้ว่า บางคนก็หวังตี้จะกิ๋นน้ำบ่อหน้า ไปเต๊อะ ไปวัด โอ้ โฮงตานเปิ้นตึงนักขนาด บังเอิญศรัทธาญาติโยมตังหลาย เปิ้นบ่มีโฮงตาน โอ้ เฮามาแล้ว เฮาก็บ่ได้กิ๋น หิว เป๋นสิ่งตี้คนเฮานั้นจะหันกั๋นได้ว่าบางสิ่งบางอย่าง คนเฮานั้นบ่ได้กึ๊ดหื้อรอบคอบ ว่าสิ่งตี้จะมาไปหน้ามีหรือไม่มี สิ่งตี้คนเฮาจะหันแหมประก๋านนึ่งว่า หลักธรรมกำสอนของพุทธองค์ พุทธองค์นั้นบอกว่าลงมือทำและสัมผัส ซึ่งมันเป๋นอากาลิโก เอหิปัสสิโก ท่านจงมาดูเถิด ผลมันก็บ่หื้อ บ่จ๋ำกัดก๋าน และเป๋นสิ่งตี้คนเฮานั้นก็สามารถตี้จะพิสูจน์ได้ ถ้าในหลักธรรมกำสอนของพุทธองค์ ถ้าเฮาเดินต๋ามหลักธรรมกำสอนของพุทธองค์ อย่างเช่น เฮาอยากจะมีสตุ้งสตางค์ เฮาขยันนะ วิริยะ เมื่อมีความภาคเพียร สิ่งประก๋านแรกนั้นก็คือหื้อมีกำว่าอิทธิบาทสี่ก่อน ฉันทะ วิริยะ จิตตะ วิมังสา ฉันทะก็คือความฮักในสิ่งตี้เฮาฝันไว้ ในสิ่งตี้คนเฮานั้นจะกระทำ สิ่งตี้เฮาพอใจ๋ อย่างเช่น เฮาพอใจ๋ในความเป๋น เฮาได้ก๊าขาย มีความสุข เฮาก็ก๊าขาย ถ้าเฮาเป๋นคนตี้ชอบ เปิ้นฮ้องว่า ทอผ้าทออะหยัง เฮาชอบ ด้านนี้เฮาก็ทำ บางคนบางท่านก็ชอบในสิ่งตี้เป๋นเกษตรกร ชอบปลูกผักปลูกไม้และมีความสุข เฮาก็ปลูกไป ฉันทะวิริยะ เมื่อมีวิริยะ ฉันทะและมีความ สิ่งตี้เฮามีความชอบใจ๋ วิริยะก็คือมีความขยันหมั่นเพียร เฮาทำไป ทำไป และเฮาตรึกตรองไปตวย จิตตะก็คือความตรึกตรอง หมั่นพิจารณา จิตตะก็คือความคิด ศรัทธาญาติโยมตังหลาย ขออภัย จิตตะก็คือความคิดตรึกตรอง วิมังสาก็คือความตรึกตรองในสิ่งตี้เฮากระทำนั้น และก็มีธรรมตี้มาประกอบก็คือกำว่าขันติ ธรรมะ สัจจะ ปิยวาจา นี่ก็เป๋นสิ่งตี้เฮาจะหันกั๋นได้ว่าคนเฮานั้น อย่างเช่น หมอดูว่าพยากรณ์ว่า โอ้ โอกาสไปหน้านี่จะเป๋นเศรษฐี มีเงินมีทองขนาด แต่บังเอิญตั๋วเก่าฮู้ว่าจะโจคจะต๋าจะเป๋นเศรษฐี แต่บ่ทำก๋านทำงาน นอนรอ ศรัทธาญาติโยมตังหลาย อันนี้เปิ้นขอฮ้องว่าหวังกิ๋นน้ำบ่อนา แล้วมันจะเป๋นเศรษฐีได้อย่างใด บางสิ่งบางอย่าง บางคนตี้มีลูกมีเต้า เลี้ยงลูกเหมือนเตวดา ลูกก็เกิดมีความหลงผิด เข้าใจ๋ผิดว่า กูบ่ต้องไปทำก๋านทำงานอะหยัง ป้อแม่กูก็เลี้ยงตลอด ทรัพย์สินเงินทองป้อแม่กูก็มี มันก็มาคล้องกับเรื่องครั้งพุทธกาลตี้เศรษฐี ตึงผัวตึงเมียเนี่ย มีลูกป้อจายอยู่คนนึ่ง และเศรษฐีคนนี้เนี่ยมีทรัพย์มหาศาล บอกหื้อลูกบ่ต้องไปเฮียนหนังสือ อยู่บ้านนะ อยากเล่นอะหยังก็เล่นไป อยากเล่นเกมก็เล่นไป บ่ว่าอะหยังสักอย่าง วันเวลาผ่านไป ศรัทธาญาติโยมตังหลาย ชีวิตของคนเฮาก็ต้องมีความว่าพลัดพราก บ่าเปิ้นกับเฮาเนี่ย แต่เศรษฐีนี้บ่ได้สอนวิชาความเอาตั๋วรอดหื้อกับลูก พอเศรษฐีตังสองนี้ต๋ายไป ลูกเศรษฐีนี้ก็ใจ๊ทรัพย์สินแบบสะรุ่ยสะร่ายไป อยากกิ๋นอะหยังก็สั่งมา เอา สั่งไปตางมือถือ ก็เดี๋ยวเปิ้นตึงมาส่งบ้านส่งจอง แล้วคบคนพาลเป๋นมิตร ชอบคบพาคนตี้ชอบดื่มสุราเมรัยเป๋นอาจิณ หมู่พวกขี้เหล้าก็ว่า เนี่ย ลูกเศรษฐี โอ้ ศรัทธาญาติโยมตังหลาย ได้ยกจอปอปั้น โอ้ กิ๋นตึงวัน ตึงวัน ตึงวัน ทีนี้ทรัพย์หมดน่ะ ศรัทธาญาติโยมตังหลาย ทรัพย์ของลูกเศรษฐีหมด เมื่อทรัพย์หมด บ่มีทรัพย์ก็ขายตี้บ้าน ขายบ้านขายจอง ปอบ่มีตี้อยู่ ลูกเมียก็หนีหายไปหมด สุดท้ายก็เป๋นติดเหล้าติดยา แล้วก็พเนจร พเนจรไป บังเอิญพระพุทธองค์นั้นได้เสด็จบิณฑบาตในต๋อนเจ๊า ได้หันลูกเศรษฐี พระองค์ก็บอกว่าเนี่ย ถ้าว่าเศรษฐีได้อบรมสั่งสอน สอนเรื่องความเป๋นอยู่ ลูกเศรษฐีคนนี้อาจจะได้เป๋นพระโสดาบัน แต่เหตุบังเอิญโดนกิเลสครอบครองจิตใจ๋ไปก่อน เลยก็บ่สามารถตี้จะเป๋นพระโสดาบันอะหยังได้ นี่ก็เป๋นสิ่งตี้คนเฮานั้นจะหันได้ว่า มันเกิดขึ้นแห่งกำว่า ความหลงใหลในกำว่าทรัพย์สินเงินทองของป้อของเฮานั้นมีมาก ประก๋านตี้สอง เฮาจะหันได้ว่ามีความประมาท และก็เป๋นสิ่งตี้คนเฮานั้นจะหันได้ว่าเฮาประมาท แป๊บเดียวมันก็สามารถตี้จะทำลายทุกสิ่งทุกอย่างไปได้ทั้งหมด สติศรัทธาญาติโยมทั้งหลายเนาะ คนเฮานั้นจะไปหวังกิ๋นน้ำบ่อหน้า จะไปหวังว่าทุกสิ่งทุกอย่างมัน เปิ้นฮ้องว่ามันจะมาหาเอง ถ้าคนเฮานั้นบ่ลงมือประพฤติปฏิบัติ มันก็บ่สามารถตี้จะเกิดขึ้นได้ อาละโยมป้อโยมแม่ เหมือนบุญ บุญกุศลตวยกั๋นเนาะ เฮาก็ต้องกระทำหื้อตั๋วของเฮาเอง บ่มีคนใดตี้จะทำหื้อเฮา นอกจากตั๋วของเฮาเอง อนุโมทนาครับ ผู้ติดต๋ามตางเฟซบุ๊ก มีตางแม่จันทร์เพ็ญ คำโพธา อนุโมทนาเด้อ เจริญพรเนาะ แล้วก็ป้อจำลอง จันทโพ เจริญพรเด้อ แล้วตางโทรศัพท์ วันนี้ก็โทรเข้ามาได้เนาะ 063-163-9950 โทรเข้ามาได้เด้อ 063-163-9950 ผลก๋านฮับฟังเป๋นอย่างใดพ่อง ก็แจ้งมาได้เนาะ 063-163-9950 วันพูกต๋อนเย็นเฮาก็มาปะกั๋นใหม่ ทุกวันพุธเด้อ จะเล่าชาดก 500 ชาติเนี่ย อู้เถิงว่าชาดกตี้ตะกี้ ศรัทธาญาติโยมตังหลาย ป้อก๊าโง่คือพระเทวทัต ป้อก๊าผู้ฉลาดคือองค์สมเด็จพระสัมมาสัมพุทธเจ้า อันนี้เปิ้น มันปรากฏอยู่ในพระไตรปิฎก ในของกำว่า โทรเข้ามาได้เด้อ มันปรากฏอยู่ในอานาปนกชาดก เอกนิบาตเนาะ อยู่ในชาดก อยู่ในพระไตรปิฎกเนาะ 063-163-9950 063-163-9950 เจริญพร โยมแม่ขวัญเมือง เดี๋ยวเด้อ วันนี้อยู่ดึกอยู่นะคะ จ้า ทุกวันพุธจ้ะโยมแม่ อยู่แทนใครคะ แทนหลวงพ่อวัดหนองเต่าเหรอคะ วัดหนองตองเหรอคะ วัดหนองตองนี่ รายการของ หลวงพ่ออาทร ออก 5 ทุ่มนะคะ จ้า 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 ค่ะ ค่ะ ฟังชัดเจนดีเนาะ จ้า จ้า อนุโมทนานะโยมแม่ จ้า จ้า อ้าว แม่แดง แม่ประกายพฤกษ์ เจริญพร ไหว้ ไหว้สาเจ้า เจ้า แม่หลีวิทยุกำเน่อ เจ้า เจ้า อ้าว อู้ เจ้า เจ้า วันนี้เป๋นยังไงพ่องแม่ ฟังธรรมะ คติธรรมเข้าใจ๋ก่อ ฟัง ตอนฟังในลูกจะดีอะเจ้า ฮะ ตอนฟังอันตี้ว่าลูกเศรษฐีนะเจ้า เจ้า ค่อยหลับไป ค่อยตื่นกันดี อ๋อ ก่อนหน้านั้นหลับนี่แล้วแม่เนาะ เจ้า ดีละ หลับไปอะ เจ้า ฟังอยู่เจ้า อ๋อ อนุโมทนาเด้อ เจ้า เจ้า นอนหลับฝันดี ไหว้สาเจ้า เจ้า อ้าว แม่แดง โทรเข้ามาได้ 063-163-9950 เจริญพรแม่แดง มาเลี้ยงข้าวนึ่ง เจริญพร โอ้ แม่รอเสียงฮ้องวิทยุอย่างไร อ้าว แม่ขออนุญาตวางสายเด้อ ฮัลโหล เออ แม่มาอู้ตางโทรศัพท์ จ้ะ ตอนนี้เราแม่เนาะ เดี๋ยวโทรมาใหม่ อ้าว โทรเข้ามาได้เด้อ แม่ฟองบ้านแจ้ห่ม อำเภอแจ้ห่มเนาะ 063-163-9950 เอาแม่แดง นี่โทรอู้เด้อ เจริญพร ไหว้สาเจ้า เจ้า ท่านอาจารย์ โทรมาแล้วหยังบ่อู้ มันโทรศัพท์มันบ่ค่อยดี จ้ะ วันนั้นปอจะไปแลกหอมบัวหอมเตียมกันแล้วนะ เอาอั้นกะ มันว่าโทรศัพท์ใผบ่ดี เอามาแลกหอมบัวหอมเตียมก็ได้เน่อ เออ แม่นละ ตี้เปิ้นเซาะหาโทรศัพท์เก่านะเนาะ เจ้า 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 แม่ก็เลยบอกว่า ฟังไว้เหียเน่อ ก็เดี๋ยวจะเอาไปแลกแต๊เน่ออี้เนาะ เป๋นหน้าเอ็นดูล้ำ เจ้า เจ้า อะหยังก็ อุ่นใจ๋กิ๋นน้ำห้วยน้า น้ำฟ้าบ่ไหลลงฮอมอะเนาะ แม่นละแม่ ฮะ แม่นละ แม่นละ แม่ไปอันศรีสะเกษเมื่อวันตี้ 12 ก็หามาไปคืนเจ้า อ๋อ จ้า จ้า อนุโมทนา ไปศรีสะเกษ ไป ไปขึ้นเฮือนใหม่ของอันอ้ายลูกเขย อ๋อ เจ้า เป๋นไงบ้าง บ้านเปิ้นม่วนก่อ เจ้า มันก็ม่วนอย่างบ้านเฮาเนี่ย แต่มันไก๋อะเนาะ ขี่รถไป 14-15 ชั่วโมงมันก็นะ พอจะปันกิโลอะ มันธรรมดาเนาะ เจ้า ถ้าคนเฒ่าเฮาบ่ค่อยทนกั๋นเนาะ เจ้า เจ้า แม่นละ มันเหนื่อยอะแม่ เจ้า นั่งหย่อนแข้งอยู่ตลอด เลือดลงตังน่องตังอะหยังหมด เอาไว้ เดี๋ยวก็มันได้อะ เจ้า เอาตี้นะแม่เนาะ เจ้า ไหว้สาเจ้า ฟังอยู่เน่อ เจ้า บุญรักษาเจ้า อ้าว ป้อหนานสายัณ แม่เพ็ญ 063-163-9950 อ้าว เจริญพร ปี้น้องแจ้ห่ม เจ้า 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 ฟังอยู่เน่อ เจ้า ต๋อนหลังนะ อากาศเป๋นยังไงพ่อง ตางแจ้ห่มบ่าเดี่ยวเนี่ย เออ อุ่นๆ เนี่ย อุ่นๆ นั่นเนาะ เจ้า เจ้า ฝนตกกะ ฝนบ่ตกแม่ เออ ตั้งแต่พูดหาไปคิดว่าฝนตกไปหรอก หน้าฮ้อน ฝนตี้ไหนจะมาตกเนี่ย ตั้งแต่พูดว่าฝนตกอีก เจ้า มันค้างตี้ไหน เป๋นตี้ไหน หัวเดียว ถึงต้องยังหม้อไว้แฮม มัน เดียวเนาะ มันจะเข้าสู่หน้าฮ้อนละ เปลี่ยนแปลงไปเนี้ย โอ้ ถึงว่าธรรมชาติมันก็เปลี่ยนแปลง เจ้า แต่จิตใจ๋ของโยมแม่เปลี่ยนแปลงก่อ เฉยๆ เปลี่ยนแปลงในทางตี้ดีนะ เจ้า เจ้า เปลี่ยนแปลงในทางตี้ดี เข้าวัดเข้าวา นั่นแหละ เจ้า บุญรักษาได้ไหมเด้อ เจ้า ฟังเหมือน เจ้า กั๋น ป้อหน้าสายัณรออยู่ เจ้า เจริญพร บุญรักษา มา ป้อหนาน เจริญพร 063-163-9950 063-163-9950 เจริญพรป้อหนาน ครับ ขอแตบใต้ไหว้สาท่านพระคุณเจ้าครับ เจ้า วัน โอ้ย ครับ วันนี้เป๋นจั่งใดพ่อง โอ้ ได้ฟังจะดี คำสอนพุทธเจ้ามันสวนทางก๋านดำเนินชีวิตของปุถุชนของท่านพระคุณเจ้าเนาะ เปิงอันสญชัยปริพาชกว่าในโลกนี้คนโง่กับคนฉลาดอันใดมีนักเนี่ย มันนึกถึงบ่าเดี่ยวมันบ่แต๊นะพระคุณเจ้าเนี่ย แม่นละ มัน เปิ้นสอนไปตางดีมันบ่ไป มันบ่ฮู้ว่าใด แต่ขี้เหล้านี่ท่านพระคุณเจ้า มันตึงมีกู้บ้านจองเนี่ย โอ้ มันก็ตึงมีกู้ตี้อะค่ะ มันมีกู้ตี้ มันบ่ใจ้ว่ามันบ่ดีนะ มันก็ มันดี มันก็มีตี้มันดีนะ ได้เปิ้งได้อิง มันก็โต๊ะก้วยสุยนะ มันก็ยังจูงแขนผมขึ้นรถอยู่ไปงานเขาดัง เพราะฉะนั้นมาตางนี้ ตางนี้ ตางนี้เขาจะลุยหมดอะ เขา มันเมาเหล้าอะ เขาก็ เออ ปออันไปกิ๋นนักเน่อนะ กะเดี่ยวมันจะ อันร่างกายจะบ่ค่อยดี นักเท่าใดก็จะอยู่ไปกู้เขาอยู่แล้ว ถ้าว่ากิ๋นแบบอันธพาลมันก็บ่มีปัญหา เออ มันก็แปลกท่านพระคุณเจ้า เหล้านี่มันยังมีหลายอย่าง มันกิ๋นแล้วบุบหอบุบเฮือน กิ๋นแล้วด่าก็มี กิ๋นแล้วอันธพาล กิ๋นแล้วปากนักก็มีท่านพระคุณเจ้า ถ้ามันกิ๋นเป๋นเลือดเสือดู อ๋อ เนาะ เออ มันคนอย่าง คนอย่างเอ้ยเนาะ กิ๋นแล้วมันก็ได้สังเกตอยู่นะคุณเจ้า คนกิ๋นเหล้ามันไปคนอย่าง คนอย่าง บางคนก็สวก บางคนก็ปากนัก บางคนก็ โอ้ อย่างตี้เว้ามีสบายเนาะ ว่า เออ มันก็แปลกได้เนาะ แม่น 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 แล้ว ครับผม เปิ้นฮ้องว่า อะหยังครับ ยืมครัวเนี่ย ครับ เปิ้นฮ้องว่าคนดี มันอย่างนี้ มายืมครัววัดนะ โอ้ ตุ๊เจ้า เดียวกันหมดครับ ตุ๊เจ้าลาบอะ คนดีมายืมอะ ครับ ขี้เหล้ามาส่งอะ โอ้ย อย่างมาเหมือนเดียวกัน เวลาประชุมอะ โต้ษพระโต้ษเณรบ่ผ่อครัวอะ มัน บ่าเดี่ยวนี้ยก ยก เออ หมู่บ้านไปหมดละ เขาบ่ใค่เอา ท่านพระคุณเจ้า เขารำคาญกับเขา เวลามันลุมันเสียแล้ว เขาว่ามันบ่ใจ้เสียตั๊ดเฮา มันเสียตั๊ดคนอื่น เอาไปก็อย่างเอี้ย เอี้ย จิกั๋นไปจิกั๋นมา เอี้ย มัน เขาบ่เอาสักคน เขาโยงวัดหมดละ เจ้าก็บอก โอ้ พอไปเอา เอาว่าเขานักเขาก็จังหมดเว้ย เดี๋ยวเหล้ามาละนะ ตุ๊เจ้า บ่ใจ้ของตุ๊นะ ตุ๊จะไปเดือดเองหรอก เออ ท่านเอ๋ย อดเอาเต๊อะ ต๋ามเรื่องมันเต๊อะเนาะ เออ ครับ โอ้ ขอแทบได้เมตต๋าท่านเจ้าเน่อ เสียดายอื่น เจ้า ครับ ขอรักษา เจ้า ขอรักษา เจ้า อ้าว โทรเข้ามาได้อยู่เด้อ แม่อรพิน แม่อ๋อยเนาะ แล้วแม่เพ็ญจะโทรมา ก็โทรมาได้เด้อ 063 163